병원에서 같이 있었어. 그게 무슨 소리야? 형이랑 나랑 만났다고요. 아버지 수술할 때도 같이 기다렸고. 정말요? 아직 일어나면 안 돼요. 내가 불안한데 민지 만나야겠어. 이 몸으로 어딜 간다 그래. 그럼 네가 좀 데려와 있어라. 너도 다 알았다면서. 그럼 내가 민지 못 만날 이유가 없잖아. 난 그냥 보고 싶어. 대머리. 대머리 좀 있으면 안 돼. 으흐. 무슨 일이야? 여기가 형사한테구나. 알아들으면 되지 뭐. 무슨 일이냐고. 아버지가 형 찾아. 같이 가자. 너 나 만나는 거 얘기했어? 당연하지. 이제 감출 필요 없잖아. 아직 안 돼. 우리가 형제라는 거 밝혀서 좋을 거 없어. 왜? 그래 알았어. 그럼 살짝 들어가서 만나. 2층에 아무도 없어. 소주 오면 추천 같아. 왜 그러는데? 여자 따로 잘 살아왔잖아. 이제 와서 아는 척을 뭐가 달라지는데? 형, 여자 이뻐요. 내가 어떤 마음으로 구하고 있던 거 알지? 혼자서 어떤 피눈물을 흘리면서 여기까지 왔는지 네가 알아? 네가 내 앞에 나타나지만 않았어도 두고 온다 싶을 일 없었어. 난 과거를 생각하는 것만이 끔찍하다고. 형만 힘들었던 줄 알아? 나는 안 힘들었을 것 같아? 나 중학교 때까지 친구도 한 명 없었어. 왠지 알아? 형 찾아서 전국을 다니느라 학교도 제대로 못 갔으니까. 난 그래도 아버지 엄마 안 했어. 그러니까 그런 짓을 왜 하냐고. 그냥 서로 잊어버리고 살면 마음 편하잖아. 이렇게 다시 만나서 예전 삼촌 후회할 필요도 없잖아. 형, 내가 왜 아직까지 아버지랑 한 방에 살자는데? 밤중에 눈 뜨면 아버지가 혼자 형사진 붙잡고 울고 있기 때문이야. 그런 아버지가 불쌍하지도 않아? 아, 비열하게 도둑질한 게 뭐가 그렇게 죽을 텐데? 아버지가 혼자 잘 먹고 잘 살자고 도둑질한 거야? 형 때문에 시작한 거고, 엄마 때문에 들어간 거고, 두 명서 다 잡혀간 거잖아. 도대체 왜 그렇게 미워하냐고? 너가 아주 엄마 때문에 도둑질하면서 날 내팽개치면 이게 안 했어. 그게 무슨 소리야? 돌아가. 너 자꾸 이러면 엄마 돌아갈 수도 말고 생각나. 너까지 미워하게 만들지 말라고. 형, 돌아가라고! 네가 그렇게 좋아하는 아버지하고 같이 살아. 사람도 괴롭히지 말고.
할머니가 너 춘천 갔다 그러던데. 무슨 일 있어? 그냥 좀 볼 일이 있어서. 이따 봐. 아, 소주야. 응? 나 너한테 보여줄 거 있는데. 뭐야? 그럼 이것도 이 자식 꾸민일이야? 아, 진짜. 근데 너 이거 어떻게 알았어? 그날 윤호가 차 안에 있는 걸 봤어. 혹시나 해서 CCTV 영상 확인해 본 거야. 다음 것도 봐봐. 이미 그 전날 윤호 형이 사전 답사를 간 거야. 설마 둘이 짰다는 거야? 근데 이 깡패놈들이 먼저 화영한테 손댔단 말이야. 하영이가 널 잘 알잖아. 자기한테 손을 대면 네가 나서서 싸울 거라고 예상한 거지. 네 정의감과 우정을 이용한 거야. 말도 안 돼. 이윤호 부사장 자리에서 내려왔어. 윤호 형이 본부장 자리에 올라갔고. 그럼 이윤호 체육관 이용했다는 거네. 소주야. 여기까지 나오고 웬일이야? 앉아. 야, 그래도 이렇게 늦게 와서 찾아오니 반갑다. 역시 친구다는 게 이런 거구나. 그래, 친. 그때 다친 데는 좀 괜찮아? 잠깐 좀 불편했는데 괜찮아. 나 때문에 네가 더 다쳤잖아. 넌 어때? 참, 너 뭐 마실래? 아니, 나 네 설명이 필요해서 찾아왔어. 뭐야? 그럼 이윤우가 너랑 나 포켓몬하고 지시한 거야? 과연 그럴까? 이거 어디서 난 거야? 같은 지하 주차장 CCTV에서. 이 영상에 대해서 설명 좀 해줄래? 이윤우가 주차한 차가 가장 잘 보이는 CCTV까지 확인한 이유가 뭐지? 무슨 소리야? 그 와이파이 갈 일이 있어서 그런 것뿐이야. 하연아, 친구란다. 한 번쯤은 진실해야 되는 거 아니야? 네가 진실을 말해주면 나도 믿어줄게. 하긴 나도 네 앞에서까지 연기하는 거 피곤했어. 너 뭔가 착각하나 본데 난 너 친구라고 생각해 본 적 없어. 기억 안 나? 어릴 적부터 너는 내 신녀였잖아. 학교에서나 집에서. 내 가방 들어주고 나한테 지분거리는 남자를 처리해주는. 나한테 이러는 이유가 뭔데? 같잖아. 너와 나는 사는 세계가 달라. 평생 살면서 마주칠 일 없는 기집애가 내 인생에 끼어들어서 꼴 같지 않은 연기하다 미치는 줄 알았어. 너 따위랑 비교하는 부모님 잔소리 들으면서 생각한 게 하나 있어. 아, 너와 니네 아빠처럼 사회의 우와, 쓰레기들을 밟아주는. 난 늘었어. 응? 하지 마. 이게 누구한테? 야, 그따위 비리 경찰 감옥에 몇 번 들어왔어도 모자랐어. 누구 덕분에? 아니, 누구한테 조아리면 빌붙어 있었던 건데? 그래. 고맙다. 네 설명 들으니까 이제 내가 어떻게 해야 되는지 알겠네.
없어? 뭐 청문 그룹에 관련해서? 글쎄요. 아직은 없었어요. 야, 청문 그룹이나 우리 윤호에 관련된 정보를 좀 들어가고 가져와야지. 야, 일단 그 집 딸려난